전 세계 성인 10명 중 1명이니까 무려 9억 3,600만 명이 매일 밤 자신도 모르게 겪고 있는 질환이 하나 있거든요. 심장내과 대기실에 앉아있는 환자의 최소 40%에서 최대 80%가 은밀하게 숨기고 있는 약간 시한폭탄 같은 병이에요. 네, 그 엄청난 숫자가 바로 오늘 우리가 깊이 있게 이야기할 주제죠. 진료실 현장에서도 환자분들이 아유, 피곤해서 코 좀 고는 거 가지고 무슨 병원까지 오라고 호들갑이냐면서 가볍게 치부하시는 경우가 정말 많거든요. 맞아요. 그리고 여러분, 파트너가 어제 코 좀 심하게 굴더라 하고 무심코 번진 그 한마디 뒤에 사실 엄청나게 치명적인 진실이 숨겨져 있단 말이죠. 여러분, 오늘 우리는 매일 밤 우리의 숨통을 조여오는 침묵의 살인자에 대해 파헤쳐 볼 겁니다. 안녕하세요. 도준과 서연의 진료실 뒷이야기에 다시 오신 것을 환영합니다. 저는 오늘 산더미처럼 쌓인 최신 심혈관계 연구 자료랑 예방의학 저널들을 아주 꽉 채워서 들고 왔어요. 반갑습니다. 오늘 우리가 다룰 질환은 폐쇄성 수면무호흡증, 줄여서 OSA라고 부르는 호흡장애입니다. 방금 말씀하신 것처럼 단순한 소음공해 정도로만 생각하시는데 그 이면을 보면 심각하죠? 그러니까요. 저도 그랬거든요. 이게 내 심장을 갉아먹는 병이라고는 진짜 상상도 못했어요. 그래서 이번 심층 탐구의 미션은 아주 명확합니다. 이 단순해 보이는 호흡장애가 왜 우리 심장과 뇌혈관을 망가뜨리는 무서운 무기가 되는지, 그리고 현대의학이 이 복잡한 질환의 원인을 어떻게 정밀하게 쪼개서 환자 맞춤형으로 치료하고 있는지 낱낱이 들여다보는 겁니다. 자, 그럼 본격적인 논의 시작해볼까요? 좋습니다. 가장 먼저 짚어봐야 할 것은 방금 말씀하신 그 시한폭탄이라는 단어가 의학적으로 얼마나 섬뜩할 정도로 정확한 비유인가 하는 점입니다. 오늘 가져오신 심혈관계 위험성 메타 분석 데이터를 보면 그 파괴력이 여실히 드러나죠. 네, 제가 자료를 보면서 가장 소름 돋았던 부분이 바로 그 수치였어요. 그 질환이 없는 사람과 비교했을 때 심혈관계 질환 발생 위험도, 즉 HR 수치가 중증도에 따라 완전 기하급수적으로 뛰더라고요. 경층일 때 위험도가 1.21배, 중등도일 때 1.56배, 그리고 중증으로 넘어가면 무려 2.45배까지 치솟아요. 거의 2.5배죠. 이 2.45배라는 수치는 단순히 건강에 안 좋습니다 수준의 경고가 절대 아닙니다. 심장병이나 뇌졸중으로 가는 직행 고속도로에 올라탔다는 뜻이거든요. 와, 고속도로요? 네, 임상적으로 보면요. 치료받지 않고 방치된 수면 무호흡증은 환자가 혈압약을 3, 4개씩 바꿔가며 먹어도 도무지 혈압이 떨어지지 않는 저항성 고혈압의 가장 흔하고 직접적인 원인 중 하나입니다. 그러니까 낮에 혈압약을 아무리 쏟아부어도 소용이 없다는 거잖아요. 자료를 보면 오히려 밤에 혈압이 확 솟구치는 야간 고혈압이나 심장이 불규칙하게 발열을 떨리는 심방세동이 재발하고 종국에는 심장 펌프 기능 자체가 아예 상실되는 심부전까지 일으킨다고 나와 있어요. 맞습니다. 신체에 가해지는 스트레스가 어마어마하거든요. 여러분, 이걸 우리가 일상에서 겪는 상황으로 상상해 볼게요. 수면 무호흡증은 마치 고속도로를 시속 100km로 쌩쌩 달리면서 몇 분마다 브레이크를 있는 힘껏 콱콱 밟는 거랑 똑같지 않나요? 그것도 하루 이틀이 아니라 매일 밤 수면 시간 8시간 내내 말이죠. 당연히 자동차 엔진, 즉 심장이 닳고 타버릴 수밖에 없죠. 그 브레이크를 밟는 순간에 우리 몸의 엔진룸에서 어떤 일이 벌어지는지 생리학적으로 들여다보면 그 비유가 완벽하다는 걸 아실 수 있습니다. 엔진룸에서 무슨 일이 벌어지나요? 자, 밤에 잠을 자다가 기도가 막혀서 숨이 턱 멎었다고 가정해보죠. 폐로 산소가 안 들어오니까 우리 몸의 관제탑인 뇌는 즉각 생존을 위한 초비상사태를 선포합니다. 당장 산소가 끊겼으니 몸 입장에서는 진짜 죽을 위기인 거잖아요. 그렇죠. 이때 우리 몸의 자율신경계, 그중에서도 교감신경 스위치가 아주 폭발적으로 켜집니다. 이 교감신경은 인류가 원시시대에 맹수와 맞닥뜨렸을 때 살기 위해 도망치거나 싸우도록 작동하는 생존 시스템이거든요. 아, 막 심장이 쿵쾅거리고 식은땀이 쫙 나는 그 극도의 스트레스 반응 말씀하시는 거죠? 정확합니다. 스트레스 호르몬인 아드레날린이 혈관으로 마구 쏟아져 나오고 심장은 피를 전신으로 돌리려고 미친 듯이 박동수를 올리고 혈관은 스스로 꽉 수축해서 압력을 높여버립니다. 헐, 원래 수면 시간은 부교감 신경이 지배해서 심장도 아주 천천히 뛰고 엔진을 좀 식으면서 쉬어야 하는 시간 아니에요?
맞습니다. 그런데 수면 무호흡증 환자는 겉으로는 조용히 자고 있는 것 같지만 몸속에서는 밤새도록 사자한테 쫓기면서 전력 질주를 하고 있는 거예요. 진짜 무섭네요. 내가 계속 비상벨을 울려대니까 난 내내 이랬던 심장이 밤에 오히려 더 세게 펑프질을 해나는 거군요. 네, 그 가혹한 노동이 수년, 수십 년 누적된다고 생각해 보세요. 심장 근육이 점점 두꺼워지다가 결국 지쳐서 고무줄처럼 푹 늘어나 버리는 심부전으로 이어지는 것은 생리학적으로 어찌 보면 당연한 수순인 겁니다. 와, 듣기만 해도 제 심장이 다 뻐근해지는 기분이에요. 그런데 이렇게 무서운 위험성을 의사들이 진단하고 평가하는 방식에 있어서 기존 수면의학계의 패러다임이 완전히 뒤집히고 있다는 연구 결과들이 제 눈에 확 띄더라고요. 아주 예리한 포인트를 짚으셨습니다. 기존의 수면 다원 검사를 하면 의사들이 중증도를 판가름하는 가장 핵심적인 지표가 AI치, 즉 무호흡 저호흡 지수였습니다. 1시간 동안 숨을 완전히 멈추거나 얕게 쉬는 이벤트가 몇 번 일어났느냐, 그 횟수를 센 것이죠. 아니 근데 숨을 몇 번 멈췄느냐도 당연히 중요하겠지만 제가 숨을 10초 참는 거랑 1분 참는 건 제 몸이 받는 데미지가 완전히 다르잖아요. 횟수만 센다는 건 누가 나를 한 대 때렸는지 10대 때렸는지만 세고 얼마나 세게 뼈가 부러질 정도로 때렸는지는 무시하는 거 아닌가요? 솔직히 합리적이지 않은데요. 완벽한 지적입니다. 과거에는 기술적인 한계 때문에 단순히 이벤트의 횟수를 카운트하는 게 가장 직관적이고 표준화하기 쉬웠기 때문이거든요. 하지만 최신 연구들은 방금 말씀하신 그 치명적인 맹점을 정확히 꼬집고 있습니다. 역시 그렇죠. 데미지 자체가 다를 텐데. 예를 들어보죠. 시간당 숨을 20번 멈추는 A 환자와 B 환자가 있습니다. A 환자는 숨을 멈출 때마다 혈중 산소 포화도가 정상 수치인 95%에서 90% 정도로만 살짝 떨어집니다. 나쁘긴 하지만 장기들이 당장 손상될 정도로 치명적인 건 아니네요. 반면 B 환자는 똑같이 20번 멈추는데 한 번 멈출 때마다 기도가 꽉 막혀서 산소 포화도가 70%대까지 곤두박질 칩니다. 이건 에베레스트 정상에서 갑자기 산소 마스크를 확 벗은 것과 맞먹는 극심한 저산소 상태거든요. 헉? 70%요? 네. 그런데 기존의 AI치 지표로만 보면 두 사람은 시간당 20번 똑같은 중등도 환자로 분류됩니다. 와, 말이 안 돼요. 비환자의 심장과 혈관은 매 순간 질식하면서 죽어가고 있을 텐데 A 환자랑 똑같은 처방을 받는다는 거잖아요. 그래서 최근 학계에 엄청난 주목을 받고 도입된 새로운 개념이 바로 저산소 부담이라는 지표입니다. 단순히 횟수가 아니라 숨이 막혀 있는 동안 우리 몸에서 빠져나간 산소량의 총합적 깊이와 그 지속 시간을 적분해서 산소 비제 총량을 계산하는 거죠. 아하. 우리 몸이 밤새 짊어져야 했던 그 가혹한 산소 부족의 부담을 면적처럼 수치화한 거군요. 네, 대규모 추적 관찰 데이터를 보면요. AHI 횟수보다 이 저산소 부담 수치가 높은 환자들이 뇌졸중이나 심근경색으로 사망할 확률을 훨씬 더 압도적이고 정확하게 예측해냈습니다. 이 잦은 무호흡으로 인한 간헐적인 저산소증은 우리 혈관 내피세포에 엄청난 산화 스트레스를 유발하거든요. 산화 스트레스요? 자료에서 그 단어가 엄청 강조되어 있던데 산소가 부족해졌을 때 혈관에서 정확히 무슨 일이 벌어지는 거예요? 숨이 턱 막혀서 산소가 뚝 떨어졌다가 헐떡이면서 갑자기 산소가 쏟아져 들어오는 상황이 반복되면요. 우리 혈관 세포들은 이걸 극심한 공격으로 받아들이고 대량의 활성산소를 뿜어냅니다. 우리 몸을 늙고 병들게 하는 주범이죠. 그러니까 몸 안의 세포들이 패닉에 빠져서 독소를 내뿜는 거네요? 네, 이걸 우리가 흔히 아는 쇠파이프에 비유해 볼까요? 혈관 안쪽 벽에는 피가 매끄럽게 콸콸 흐르도록 테플론 코팅을 해주는 내피세포라는 보호막이 있습니다. 그런데 활성산소가 폭격처럼 쏟아지면 이 내피세포에 지독한 염증이 생기고 코팅이 벗겨지면서 혈관이 말 그대로 붉게 녹슬기 시작합니다. 우와, 파이프 안쪽이 부식되면서 까끌까끌하고 거칠어지는 거군요. 상상만 해도 안 좋아요. 파이프 안쪽에 거칠어지면 피가 흐르다가 어떻게 될까요? 적혈구나 혈소판 같은 찌꺼기들이 그 표면에 쉽게 들러붙고 엉겨붙겠죠. 그게 바로 뇌혈관이나 심장혈관을 꽉 막아버리는 피떡, 즉 혈전입니다. 아, 혈전이 그렇게 생기는 거구나. 게다가 산화 스트레스는 혈관 자체를 뻣뻣하게 만들어서 유연하게 늘어나는 탄력을 빼앗아 버려요. 혈관은 좁아지고 뻣뻣해지고 피떡은 쌓이고. 와, 뇌졸중이나 심근경색이 왜 일어나는지 그 도미노 현상이 머릿속에 완벽하게 그려지네요.
단순히 코를 골며 숨을 참는 게 아니라 그 소리가 멈추는 몇 초마다 내 혈관 속이 녹슬어가는 과정이었다니 진짜 등골이 서늘해집니다. 이래서 임상 의사들이 수면 무호흡증을 침묵의 살인자라고 부르는 겁니다. 자, 그렇다면 이렇게 끔찍한 무호흡증이 도대체 왜 생기는 건지 그 근본 원인을 짚어봐야 할 텐데요. 흔히들 수면 무호흡증 하면 가장 먼저 떠오르는 이미지가 있잖아요. 살이 많이 쪄서 턱살이랑 목구멍 쪽에 묵직하게 지방이 끼니까 누웠을 때 그 무게 때문에 기도가 눌려서 막힌다. 저도 당연히 살찌면 코 고는 거라고 생각했거든요. 물론 비만으로 인한 해부학적 구조의 좁아짐이 가장 직관적이고 대표적인 원인인 것은 사실입니다. 목에 지방이 과도하게 축적되거나 선천적으로 혀가 크거나 편도선이 비대해서 물리적으로 기도가 좁은 경우죠. 그렇죠. 보통 그렇게들 알고 있죠. 그런데 최신 문헌들을 보면 단순히 이 좁은 파이프라는 해부학적 요인만이 전부가 아니라는 것을 강력하게 경고하고 있습니다. 좁은 파이프 말고 또 어떤 숨겨진 원인들이 있다는 거죠? 왜 체형이 깡마른 사람도 코를 엄청 심하게 고는 경우가 있던데? 그건가요? 바로 그겁니다. 현대의학은 환자마다 수면 무호흡증이 발생하는 근본적인 메커니즘을 엔도타입, 즉 내재형으로 세분화하는데요. 이게 크게 4가지로 나뉜다는 것이 밝혀졌습니다. 방금 말씀드린 해부학적 구조를 제외한 나머지 3가지는 기도의 모양이 아니라 신경과 근육의 컨트롤과 관련된 비해부학적 요인들입니다. 와, 4가지나요? 두 번째 원인부터 하나씩 풀어주시죠. 신경 쪽에 어떤 오류가 생기는 건가요? 인간은 깊은 잠에 빠져서 온몸에 힘이 빠져도 기도가 무너지지 않도록 열어주는 특수한 근육들은 스스로 긴장도를 탱탱하게 유지하면서 기둥 역할을 해야 하거든요. 아, 텐션을 유지해야 하는 근육이 있군요. 네, 그런데 일부 환자들은 잠이 드는 순간 이 근육들이 제 역할을 까맣게 잊어버리고 전기 스위치가 꺼진 것처럼 푹 늘어져 버립니다. 헐, 파이프 자체가 좁지 않더라도 벽을 지탱하는 기둥 근육이 파업을 해버리니까 천장이 그냥 무너져 닫혀버리는 거군요. 그럼 3번째는요? 3번째가 임상적으로 아주 역설적이고 흥미로운데요. 바로 낮은 각성 역치를 가진 뇌입니다. 쉽게 말해 뇌가 잠에서 너무 쉽게 아주 얕은 자극에도 번쩍 깨어버리는 상태를 말합니다. 잠깐만요. 숨이 막히려고 할 때 뇌가 둔한 것보다는 좀 예민하게 빨리 알아채고 깨면 좋은 거 아니에요? 얼른 일어나서 숨을 쉬어야 질식을 안 하잖아요. 직관적으로는 그렇게 생각하기 쉬운데 몸의 생리 시스템은 다르게 굴러갑니다. 그게 오히려 최악의 악순환을 만들거든요. 왜요? 수면 중에 기도가 살짝 좁아져서 호흡이 조금만 불안정해져도 이 예민한 뇌는 큰일 났다, 질식한다 하면서 수면 위로 확 깨어버립니다. 놀라서 깬 뇌는 몸에 즉각 명령을 내리죠. 숨을 헉헉 몰아쉬라고요. 우린 이걸 과호흡이라고 부릅니다. 놀라서 물 밖으로 나온 사람처럼 숨을 막 가쁘게 쉬겠죠. 네, 그런데 그렇게 숨을 과도하게 내쉬면 우리 혈액 속의 이산화탄소가 밖으로 다 빠져나가서 농도가 뚝 떨어지게 됩니다. 원래 우리 뇌의 호흡 중추는 피 속의 이산화탄소가 어느 정도 차올라야 이제 숨을 들이가실 타이밍이구나 하고 자율 호흡 명령을 내리거든요. 아, 이산화탄소가 일종의 호흡 스위치 역할을 하는 거군요. 맞습니다. 그런데 과호흡으로 이산화탄소가 다 날아가서 없으니까 뇌가 착각을 합니다. 몸에 이산화탄소가 없네? 숨 쉴 필요 없겠다. 그러고는 스스로 호흡 명령을 아예 멈춰버립니다. 중추성 모호흡이 생기는 거죠. 맙소사, 뇌가 자기를 보호하려고 너무 예민하게 깨서 헐떡였는데 그 헐떡임 때문에 뇌가 스스로 호흡 스위치를 아예 꺼버린다고요? 그렇습니다. 호흡을 멈췄으니 산소가 떨어지고 산소가 떨어지면 또 놀라서 깨고 놀랐으니 또 과호흡하고 이산화탄소가 없으니 또 숨을 멈추고 뇌가 예민하게 반응한 탓에 밤새도록 스스로 호흡 사이클을 엉망진창으로 꼬아버리는 겁니다. 진짜 생리학의 아이러니네요. 너무 똑똑하게 굴려다가 전체 시스템을 망치고 있는 거였어요. 그럼 마지막 4번째 엔도타입은 뭔가요? 4번째는 높은 루프 게인이라는 현상입니다. 이건 각성 역치랑은 조금 다른데 뇌가 잠에서 깨는 게 아니라 우리 몸의 호흡 제어 시스템 그 자체가 비정상적으로 과민하게 설정된 상태입니다. 루프 게인이라 약간 공학 용어 같은데요. 어떻게 이해하면 좋을까요? 이해하기 쉽게 보일러의 실내 온도 조절기에 비유해 볼까요? 정상적인 온도 조절기는 방 온도가 1도 떨어지면 보일러를 서서히 가동해서 온도를 올린 다음 아주 부드럽게 꺼집니다. 안정을 유지하는 거죠. 그렇죠. 미세하게 조절하면서 온도를 맞춰야죠. 그런데 고장난 온도 조절기, 즉 높은 루프 게인을 가진 상태는
온도가 0.5도만 떨어져도 미친 듯이 화력을 최대로 올려서 방을 절절 끓게 만듭니다. 그러다 순식간에 너무 뜨거워지면 활들짝 놀라서 아예 보일러 전원을 쾅 꺼버리죠. 극단적인 반응입니다. 조금만큼만 변해도 우리 몸이 막 숨을 100으로 쉬어 하면서 폭풍처럼 숨을 쉬게 했다가 1초 뒤에 숨 완전 멈춰 하면서 엑셀이랑 브레이크를 극단적으로 번갈아 밟는 거군요. 완벽한 통찰입니다. 이렇게 원인이 단순히 좁은 파이프 하나가 아니라 무려 4가지나 되다 보니까 과거처럼 모든 환자에게 무조건 똑같은 처방전 하나만 들이밀어서는 해결이 안 되는 환자들이 생길 수밖에 없는 거죠. 듣고 보니 고개가 막 끄덕여집니다. 원인이 턱에 살이 찐 건지 뇌가 헛발질을 하는 건지 근육이 파업한 건지에 따라 당연히 무기도 완전히 달라야겠죠. 현대의학은 이 복잡한 원인들을 어떻게 타겟팅해서 치료하고 있나요? 제일 흔하게 보는 건 역시 잘 때 코에 끼고 자는 양압기잖아요. 네, 양압기, CPAP은 지금 이 순간에도 여전히 수면무호흡증 치료에 굳건한 골드 스탠다드입니다. 밖에서 공기 압력을 불어넣어서 무너지는 기도의 천장을 공기 기둥으로 빵빵하게 밀어 올려주는 물리적인 치료죠. 연구를 보면 매일 밤 4시간 이상 꾸준히 썼을 때 심혈관 위험을 무려 24%나 획기적으로 낮춰줍니다. 진짜 강력하고 확실한 치료 효과네요. 근데 양압기는 의학적 효과랑은 별개로 아주 치명적인 현실적 단점이 있잖아요. 제 주변에도 큰맘 먹고 대여했다가 자는 내내 얼굴에 바람 쏘는 느낌이 너무 답답해서 마스크 집어던지고 결국 옷장 구석에 모셔두는 분들이 정말 많거든요. 이른바 수능도가 꽝인 분들이요. 임상 현장에서 마주하는 가장 큰 장벽이 바로 그 수능도 문제입니다. 숨은 쉬게 해주는데 환자가 답답해서 안 쓰면 소용이 없으니까요. 그래서 양압기에 적응하지 못하는 환자들을 위한 대안들이 활발히 처방되고 있는데 그중 대표적인 것이 하악 전진 장치, MAD입니다. 하악 전진 장치요. 아, 치과에서 맞추는 마우스피스 같은 구강 장치 말씀하시는 거죠? 맞습니다. 잠잘 때 입에 끼워서 위턱을 기준으로 아래턱을 인위적으로 살짝 앞으로 당겨주는 장치입니다. 원리는 아주 직관적이에요. 아래턱이 앞으로 전진하면 턱과 연결된 혀뿌리도 같이 앞으로 딸려 나오면서 뒤쪽 막혀있던 기도 공간이 넓어지는 겁니다. 와, 이거 너무 솔깃한데요? 치렁치렁한 호수도 없고 여행 갈 때 주머니에 쏙 넣어가면 되잖아요. 양압기 쓰기 싫은 사람들은 다 이 구강 장치로 바꿔달라고 하면 안 되나요? 겉보기엔 정말 간편하고 매력적이지만 환자 마음대로 저 구강장치 할래요 하고 선택할 수 있는 게 아닙니다. 이 장치의 기계적인 작동 메커니즘을 생각해 봐야 해요. 장치가 무거운 아래턱을 밤새 강하게 당기고 버티려면 그 엄청난 힘을 지지해줄 튼튼한 닻이 필요합니다. 아, 닻이요. 치아에 장치를 거는 거니까 치아가 그 견인력을 꼿꼿하게 버텨야 한다는 뜻인가요? 정확합니다. 제공된 자료 중 100명의 무호흡증 환자를 대상으로 한 연구 결과를 보면요. 놀랍게도 무려 34%의 환자가 이 장치를 사용할 수 없는 절대금기 판정을 받았습니다. 34%나요? 진짜 놀랍네요. 10명 중 3명 이상이 못 쓴다는 건데 생각보다 엄청난 비율이잖아요. 치아가 몇 개 빠져서 부족하거나 심한 치주 질환이 있어서 잇몸뼈가 약해져 치아가 흔들리거나 이미 턱관절에 장애가 있는 환자들이 이 장치를 억지로 끼면 어떻게 될까요? 기도를 넓히고 코골이를 고치려다가 오히려 지지대 역할을 하던 생리가 뽑히거나 턱관절이 완전히 망가지는 끔찍한 부작용을 겪게 됩니다. 와, 진짜 무섭네요. 저는 그냥 돈 내고 치과 가서 수면 장치 하나 맞춰주세요 하면 다 뚝딱 만들어주는 줄 알았어요. 이 구강 장치를 쓰려면 일단 잇몸과 치아부터 엄청나게 튼튼해야 한다는 사실. 청취자분들께는 정말 새롭고 중요한 정보일 것 같습니다. 그래서 장치를 처방하기 전에 치과 전문의의 철저한 구강구조 스크리닝이 필수적인 겁니다. 만약 치아 상태 때문에 장치도 못 쓰고 양압기도 못 쓰는 환자라면 물리적으로 구조를 뜯어 고치는 수술적 치료도 훌륭한 대안으로 진화하고 있습니다. 편도선 떼어내는 수술 같은 건가요? 네, 목적과 입천장, 편도를 넓게 절제하는 수술이 대표적이고요. 아주 중증인 경우에는 양악 수술처럼 아예 위아래 턱뼈 전체를 절단해서 앞으로 쑥 빼내는 수술도 시행합니다.
그리고 최근에는 혀를 움직이는 신경에 전극을 심어서 환자가 숨을 들이쉴 때마다 전기 신호가 혀 근육을 수축시켜 앞으로 쑥 내밀게 만드는 혀밑신경 자극술 같은 첨단 기술도 효과를 입증하고 있죠. 혀에 심는 페이스메이커라니 정말 기술의 발전이 경이롭네요. 그런데 아까 원인을 설명해 주실 때 좁은 파이프 문제 말고 3가지 비해보학적 원인이 있다고 하셨잖아요. 뇌가 예민하게 빨리 깨거나 호흡 보일러가 고장나서 미천할 때는 환자들. 이런 분들은 수술로 턱뼈를 깎아낸다고 뇌의 예민함이 고쳐지는 건 아니지 않나요? 바로 그 핵심을 찌르는 질문에서 현대 수면의학의 최전선, 표적 약물 치료의 시대가 열립니다. 파이프를 고치는 게 아니라 신경과 근육의 밸런스를 약으로 잡아주는 거죠. 예를 들어 호흡 제어기가 고장난 보일러처럼 예민한 높은 루프게인 환자에게는 호흡 중추의 과민성을 차분하게 눌러주는 아세타조라마이드 같은 약물을 처방합니다. 오, 보일러 설정 온도를 부드럽게 진정시켜주는 약이군요. 그럼 아까 뇌가 너무 일찍 얇은 자극에 화들짝 깨버리는 낮은 각성 역치 환자는 어떻게 치료하나요? 뇌를 덜 깨게 붙잡아둬야 할 텐데요. 여기서 의학계에 엄청난 발상의 전환이 일어납니다. 뇌가 너무 빨리 깨서 헐떡이는 과호흡이 오고 그게 다시 무호흡으로 이어지는 악순환이니까 뇌를 아예 깨지 못하게 강제로 재우면 어떨까요? 그래서 최신 연구에서 조심스럽게 꺼내든 카드가 놀랍게도 졸피뎀 같은 수면제입니다. 잠깐만요. 수면제요? 제가 잘못 들은 거 아니죠? 아니, 수면 무호흡증 환자한테 수면제를 먹이는 건 돌팔이짓 아니에요? 수면제를 먹으면 근육이 더 축 늘어져서 자다가 진짜 기도가 막혀 죽을 수도 있다고 다들 벌벌 떨잖아요. 근데 오히려 치료하려고 수면제를 쓴다고요? 여러분이 충격을 받으시는 게 당연합니다. 우리가 알던 의학 상식을 완전히 뒤집어버린 결과니까요. 물론 모든 무호흡증 환자에게 수면제를 쓴다는 건 절대 아닙니다. 오직 정밀한 검사를 거쳐서 당신의 무호흡은 파이프가 좁아서가 아니라 뇌가 너무 빨리 깨기 때문에 발생합니다라고 명확히 진단된 소수의 환자에게만 매우 제한적으로 투여하는 겁니다. 아, 뇌가 화들짝 놀라서 깨는 그 순간을 수면제가 강력하게 꾹 눌러서 깊은 잠을 유지해주니까 과호흡도 안 오고 결과적으로 안정적인 호흡 사이클이 쭉 이어진다는 거군요. 정확합니다. 수면 분절을 막아서 뇌가 헛발질하지 않게 도와주는 거죠. 기도를 열기 위해 양압기를 쓰는 게 아니라 원인에 맞춰 뇌를 재우는 약을 쓰는 것. 이게 바로 한 가지 옷이 모두에게 맞을 수는 없다는 맞춤형 정밀의학의 정수입니다. 진짜 획기적인 발상의 전환이고 약간 닭살이 돋네요. 원인을 4가지로 쪼개고 그에 맞춰서 바람, 턱 당기기, 전극수술, 심지어 독인 줄 알았던 수면제까지 표적 무기로 쓰는 시대라니. 그런데 자료의 마지막 파트를 넘겨보니까 이 모든 눈부신 첨단 치료법들도 결국 어떤 근본적인 토대가 변하지 않으면 헛수고에 불과하다고 아주 묵직하게 경고하고 있더라고요. 대사증후군과의 예방의학적 접근 말이에요. 네, 맞습니다. 아무리 신경을 마비시키고 턱을 당기는 기계를 써도 우리 몸의 근본적인 대사증후군, 즉 비만과 당뇨, 고혈압의 악순환을 끊어내지 못하면 이건 반쪽짜리, 아니 그 이하의 치료일 뿐입니다. 수면무호흡증이랑 대사증후군이 때려야 뗄 수 없는 관계라는 건 아는데 이게 서로가 서로를 지옥으로 끌고 가는 약간 양방향 고속도로더라고요. 그렇습니다. 비만해져서 살이 찌면 목 주변에 지방이 쌓이고 그 무게 때문에 기도가 무너져서 무호흡증이 심해집니다. 여기까지는 다들 아시는 사실이죠. 그런데 반대 방향이 더 무섭습니다. 무호흡증 때문에 매일 밤 산소가 뚝뚝 떨어지고 교감신경이 흥분해서 스트레스를 받으면 우리 몸의 세포들은 포도당을 태우는 능력을 잃어버립니다. 즉, 인슐린 저항성이 극도로 높아져요. 인슐린이 제 역할을 못하면 아무리 적게 먹어도 에너지를 쓰지 못하고 뱃살 지방으로 콕콕 저장해버리잖아요? 완벽한 이해입니다. 똑같이 먹어도 살이 더 쉽게 찌고 혈당이 오르고 그렇게 체중이 늘면 목에 지방이 더 껴서 무호흡증은 더 악화됩니다. 정말 끔찍한 나선형의 하락 스파이럴에 빠지는 거죠. 그럼 호흡 관점에서 반대로 생각해 볼게요. 양압기를 아주 열심히 썼어요. 수능도 100%로 밤마다 숨을 아주 잘 쉬게 돼서 산소가 펑펑 들어옵니다. 그럼 무호흡증도 단번에 해결되고 신진대사가 활발해져서 대사증후군도 씻은 듯이 나았고 살도 쭉쭉 빠져야 정상 아닌가요? 산소가 들어갔으니까요. 논리적으로는 완벽합니다만 안타깝게도 현실의 임상 데이터는 냉정합니다. 수많은 자료를 분석해보면 양압기 치료 자체는 기도를 열어 호흡을 안정화시키고 심장의 부담을 덜어 혈압을 낮추는 데는 기가 막히게 탁월합니다.
하지만 단지 양압기를 썼다는 이유만으로 이미 고장나버린 인슐린 저항성을 완벽히 되돌리거나 체중을 마법처럼 수십 킬로그램씩 빼주지는 못했습니다. 양압기는 밤사이 질식을 막아주는 생명 유지 정치지 지방을 태워주는 다이어트 기계나 당뇨약은 아니라는 거네요? 핵심을 찌르셨습니다. 그래서 최근 수면의학계가 양압기와 더불어 열광하는 것이 티르제파타이드 같은 강력한 최신 비만 치료제들의 등장입니다. 대규모 임상 연구에서 이 약물들로 체중을 15%에서 20%씩 날려버리니까 목 주변의 무거운 지방 덩어리가 사라지면서 해부학적 붕괴 자체가 극복되고 수면 무호흡증의 중증도가 엄청나게 떨어졌거든요. 결국 기계나 약물에만 의존해서는 절대 승리할 수 없고 체중 감량, 규칙적인 운동, 건강한 식단이라는 지루하지만 가장 근본적인 라이프 스타일 교정이 무조건 병행되어야 한다는 거군요. 내 몸의 본질적인 뼈대를 바꾸지 않으면 안 되는 거네요. 네, 그것이 이 질환을 완치로 이끄는 가장 정직하고 유일한 길입니다. 오늘 이야기들을 쭉 듣고 나니 제 머릿속에 흩어져 있던 퍼즐들이 완벽하게 맞춰지는 기분입니다. 수면 무호흡증은 피곤한 현대인들의 단순한 훈장이나 소음 현상이 아니라 내 심장을 갉아먹고 뇌를 매일 밤 패닉에 빠뜨리는 조용한 폭력 시스템이었습니다. 그리고 현대의학은 획일적인 치료를 넘어서 좁아진 파이프부터 뇌의 예민도, 근육의 파업 상태까지 세밀하게 분석해서 정밀 타격을 하는 놀라운 시대로 진입했다는 사실이 정말 가슴 뛰게 흥미로웠습니다. 오늘 나눈 이 방대한 자료들이 증명하듯 자신의 수면 상태를 진지하게 의심하고 들여다보는 것, 그리고 당장 체중계에 올라서는 것이야말로 다가올 100세 시대에 심혈관 건강을 지키는 가장 첫걸음일 것입니다. 그래서 오늘 이번 심층 탐구를 마무리하면서 저는 여러분께 이런 발칙하고 도발적인 질문을 하나 던져보고 싶어요. 만약 우리나라의 의료 시스템이 조금 선제적으로 바뀌어서 우리가 1년에 한 번씩 직장 건강검진을 받을 때나 스케일링을 하러 치과 의자에 누웠을 때 혹은 혈압약을 타러 동네 내과에 갔을 때 의사 선생님이 요즘 밤에 주무실 때 숨이 막히거나 자주 깨지 않으시나요? 하고 먼저 묻고 이 침묵의 살인자를 1차적으로 스크리닝해주는 시스템이 전국적으로 도입된다면 어떨까요? 신부전이나 뇌졸중이라는 거대한 괴물로 자라나기 전에 그 불씨를 초기에 끄는 엄청난 사회적 안전망이 되겠죠. 맞아요. 어쩌면 그 1분의 짧은 질문 하나가 스크리닝 한 번이 여러분이 10년 뒤에 평생 입에 털어넣어야 할 심장약과 고혈압약의 개수를 절반으로 줄여줄지도 모릅니다. 우리가 무심코 눈을 감고 흘려보내는 매일 밤의 침묵섭이 여러분의 건강을 지켜낼 가장 강력한 열쇠가 숨어있다는 사실 꼭 기억하셨으면 좋겠습니다. 오늘 자료를 통한 깊이 있는 논의도 정말 뜻깊은 시간이었습니다. 여러분의 수면 건강에 작게나마 도움이 되었기를 바랍니다. 지식 탐험가이신 여러분, 저희는 다음 시간에 더 흥미롭고 재밌는 지식의 바다로 뛰어들겠습니다. 도중과 서연의 진료실 뒷이야기, 지금까지 함께해 주셔서 감사합니다.